오늘 우리는 한 사람의 인생에 담긴 깊은 슬픔과 운명의 그림자에 대해 이야기해 보려 합니다. 우리가 스크린을 통해 보는 화려한 모습 뒤에 한 인간으로서 어떤 고뇌와 눈물을 숨기고 살았을까요? 한국의 전통적인 운명 철학인 사주를 통해 그 보이지 않는 마음의 풍경을 함께 따라가 보겠습니다. 오늘 이야기가 여러분의 마음에 깊은 울림을 준다면 좋아요를 통해 그 온기를 더 널리 나누어 주시고 구독으로 저희의 지적인 여정에 동행해 주시길 바랍니다. 여러분의 따뜻한 관심 하나하나가 저희가 더 깊이 있는 이야기를 만들어가는데 가장 큰 힘이 됩니다. 모든 분들의 삶에 평안과 축복이 깃들기를 기원하며 이제 시작하겠습니다. 어떤 사람의 사주를 들여다보기 전 때로는 그 사람의 기운, 즉 에너지가 먼저 느껴질 때가 있습니다. 오늘 이야기의 시작도 그러했습니다. 사주 정보를 받기 전부터 설명할 수 없는 깊은 우울감, 무언가를 이미 떠나보낸 듯한 상실감, 그리고 이제는 모든 것을 그만 내려놓고 싶다는 체념의 감정이 공간을 무겁게 채웠습니다. 마치 눈물이 금방이라도 쏟아질 듯한 슬픔이었습니다. 이는 그 사람의 영혼이 현재 겪고 있는 아픔이 시공간을 넘어 전달되는 현상이라고 볼 수 있습니다. 잠시 후 한 여성의 생년월일이 주어졌습니다. 정사생, 뱀의 기운을 가지고 태어난 여성. 사주를 펼쳐보는 순간 방안을 감돌던 슬픔의 정체가 서서히 드러나기 시작했습니다. 그녀의 사주에는 인정에 대한 갈망이 매우 강하게 자리 잡고 있었습니다. 다른 사람에게 인정받고 사랑받고 싶은 욕구가 너무나도 커서 평생 진정한 나를 깊숙이 숨긴 채 살아왔음을 알 수 있었습니다. 마치 가면을 쓰고 무대 위에서 연기하는 배우처럼 타인의 시선과 기대에 부응하기 위해 부단히 노력하며 자신을 채찍질하는 삶이었습니다. 결혼을 했음에도 불구하고 남편이 있어야 할 자리에 자신이 들어가 모든 것을 책임지는 가장의 운명을 짊어지고 있었습니다. 이는 단순히 생활을 책임지는 것을 넘어 가정의 모든 무게를 자신의 어깨에 짊어지고 홀로 감당해야 했음을 의미합니다. 또한 그녀의 사주에는 돈, 즉 재물에 대한 강한 욕심도 보였습니다. 하지만 이는 단순히 부를 축적하려는 욕심이 아니었습니다. 그녀에게 돈은 자신의 명예와 타인의 인정을 얻기 위한 중요한 수단이었습니다. 돈을 통해 자신의 가치를 증명하고 공허한 마음을 채우려 했던 것입니다. 하지만 할머니 신령님의 목소리는 다른 이야기를 들려주었습니다. 이는 여인의 서러움이다. 그 서러움의 근원은 깊고도 오래되었습니다. 마치 조선시대의 한 여인을 떠올리게 합니다. 가문의 대를 이어야 한다는 무거운 책임감 속에서 아들을 낳지 못해 가슴앓이하고 남편의 사랑을 받지 못해 홀로 밤을 지새우던 여인의 서러움. 이러한 전통적인 여성의 한이 그녀의 사주에 깊이 깃들어 있다는 뜻이었습니다. 신령님은 그녀가 남몰래 흘린 눈물이 모여 한강을 이루었을 것이라는 비유를 통해 그녀가 겪었을 마음고생의 깊이를 표현했습니다. 겉으로는 밝고 유쾌해 보이지만 그 이면에는 누구에게도 말 못할 외로움과 슬픔이 강물처럼 흐르고 있었던 것입니다. 그리고 눈앞에 하나의 이미지가 선명하게 펼쳐졌습니다. 불이 모두 꺼진 어둡고 적막한 방, 그 방 한가운데 놓인 거대한 침대. 하지만 그녀는 침대 중앙이 아닌 차가운 침대 끝에 위태롭게 홀로 걸터 앉아 있었습니다. 이 모습은 부부관계의 현실을 상징적으로 보여줍니다. 함께 있지만 함께가 아니며 채워지지 않는 외로움 속에서 수많은 밤을 홀로 지새웠음을 의미하는 독수공방의 형상이었습니다. 겉으로 보이는 성공과 부유함이 결코 행복의 전부가 아님을 우리는 다시 한번 깨닫게 됩니다. 아무리 많은 것을 가져도 마음이 외롭다면 그 삶은 사막 위의 고독한 섬과 같을 것입니다. 그녀는 강한 기운과 독립적인 성향 때문에
다른 사람에게 쉽게 마음을 열고 다가가기 어려웠습니다. 옌만한 남자는 그녀의 강한 기운을 감당하고 품에 안아주기 쉽지 않았을 것입니다. 결국 그녀는 모든 것을 가졌지만 가장 원했던 마음의 안식처는 얻지 못한 채 외로운 길을 걸어야 했습니다. 그렇다면 외로움의 끝은 어디일까요? 그녀의 운명은 앞으로 어떻게 흘러갈까요? 특히 그녀가 마주한 시기는 한국인들이 예로부터 인생의 큰 고비로 여겨온 아홉수였습니다. 그녀의 나이는 49. 인생의 큰 변화나 시련이 닥친다고 믿는 바로 그 시기였습니다. 위태롭게 버티고 있던 관계가 결국 깨어질 수 있는 운이 강하게 들어온 것입니다. 이 깨어짐은 여러 형태로 나타날 수 있습니다. 부부 관계의 파탄일 수도 있고 자신의 몸 건강이 무너지는 것일 수도 있습니다. 그녀의 사주에는 남편과 부모, 그리고 자기 자신을 상징하는 관의 기운의 살, 즉 해로운 기운이 겹쳐 있었습니다. 이를 관살이라 부릅니다. 다행히 부부관계의 문제로 그 애군을 먼저 맞았기에 몸이 크게 상하는 최악의 상황은 피했을 가능성이 있습니다. 하지만 침대 끝에 걸터앉은 모습은 관계가 여전히 위태롭고 아슬아슬한 상태임을 보여주었습니다. 더욱 놀라운 것은 신령님의 눈에 또 다른 궁, 즉 또 다른 집이 보였다는 점입니다. 이는 서류상으로는 부부관계를 유지하고 있을지라도 이미 마음은 떠나 각자 다른 사람과 다른 살림을 꾸리고 있을 가능성을 시사하는 강력한 암시입니다. 부부의 연은 이미 실질적으로 끝이 났다는 것입니다. 실제로 그녀는 오랜 시간 대중에게 알려지지 않았지만 이미 남편과 이혼한 상태였습니다. 27년이라는 긴 세월을 함께했지만 결국 각자의 길을 걷게 된 것입니다. 표면적인 이유는 친구처럼 지내는 것이 더 편해서라고 밝혔지만 그 이면에는 우리가 살펴본 것처럼 복합적이고 깊은 운명적 원인들이 자리 잡고 있었습니다. 아들을 낳지 못한 것에 대한 무언의 압박감과 서러움, 그리고 무엇보다 성공하면 할수록 강해지는 그녀 자신의 기운이 역설적으로 남편의 자리를 밀어냈던 것입니다. 그녀의 사주는 자신의 그릇이 채워지면 채워질수록, 즉 사회적 성공과 부가 커질수록 남자가 머물 자리가 없어지는 운명입니다. 스스로가 최고가 되어 모든 것을 이끌어야 직성이 풀리는 여장부의 기질을 타고났기에 역설적으로 전통적인 의미의 가장은 더 이상 필요 없게 된 것입니다. 이제 그녀의 미래는 어떻게 펼쳐질까요? 이별의 아픔을 딛고 새로운 행복을 찾을 수 있을까요? 안타깝게도 새로운 인연을 만나 마음의 인정을 채우는 것은 앞으로도 쉽지 않을 것으로 보입니다. 그녀의 넘치는 재물과 명예, 그리고 강한 기운을 감당할 수 있는 남자를 찾기란 매우 어렵기 때문입니다. 하지만 사업적인 성공과 연예인으로서의 명예는 앞으로 더욱 크게 빛을 발할 것입니다. 이혼의 아픔이 오히려 그녀를 자신의 일에 더 몰두하게 만드는 계기가 되어 대중의 더 큰 사랑을 받으며 자신의 분야에서 최고의 자리에 오를 운이 열려 있습니다. 활동은 더욱 활발해질 것이며 그녀의 이름은 더 널리 알려지게 될 것입니다. 다만 몇 가지 조심해야 할 점이 있습니다. 아홉수의 기운은 여전히 남아있어 예상치 못한 구설수에 휘말릴 수 있습니다. 또한 관운이 강하게 칠 때는 몸에 칼을 댈 수, 즉 수술이나 사고를 겪을 위험이 있으니 건강관리에 각별히 유의해야 합니다. 그리고 자녀와 떨어져 지낼 운도 보이는데 이는 아마도 자녀의 유학이나 독립 등으로 나타날 수 있으니 자연스러운 흐름으로 받아들이는 지혜가 필요합니다. 한 사람의 인생을 통해 우리는 운명이라는 거대한 흐름과 그 안에서 고군분투하는 인간의 모습을 엿보았습니다. 화려한 성공의 이면에는 깊은 고독과 눈물이 있었고 관계의 끝은 또 다른 시작을 위한 운명의 서막이었습니다. 그녀가 겪은 시련의 시간은 이미 수년에 걸쳐 지나왔고 이제는 모든 것을 받아들이고
대중 앞에 담담히 설 수 있게 된 것으로 보입니다. 부디 그녀가 자신의 길 위에서 더 단단해지고 일에서의 성공을 통해 진정한 자아를 실현하며 마음의 평화를 찾기를 바랍니다. 그리고 이야기를 듣는 모든 분들의 삶의 여정 위에도 따스한 위로와 축복이 항상 함께하기를 진심으로 기원합니다. 오늘 우리는 한 사람의 인생에 담긴 깊은 슬픔과 운명의 그림자에 대해 이야기해 보려 합니다. 우리가 스크린을 통해 보는 화려한 모습 뒤에 한 인간으로서 어떤 고뇌와 눈물을 숨기고 살았을까요? 한국의 전통적인 운명 철학인 사주를 통해 그 보이지 않는 마음의 풍경을 함께 따라가 보겠습니다. 오늘 이야기가 여러분의 마음에 깊은 울림을 준다면 좋아요를 통해 그 온기를 더 널리 나누어 주시고 구독으로 저희의 지적인 여정에 동행해 주시길 바랍니다. 여러분의 따뜻한 관심 하나하나가 저희가 더 깊이 있는 이야기를 만들어가는데 가장 큰 힘이 됩니다. 모든 분들의 삶에 평안과 축복이 깃들기를 기원하며 이제 시작하겠습니다. 어떤 사람의 사주를 들여다보기 전 때로는 그 사람의 기운, 즉 에너지가 먼저 느껴질 때가 있습니다. 오늘 이야기의 시작도 그러했습니다. 사주 정보를 받기 전부터 설명할 수 없는 깊은 우울감, 무언가를 이미 떠나보낸 듯한 상실감, 그리고 이제는 모든 것을 그만 내려놓고 싶다는 체념의 감정이 공간을 무겁게 채웠습니다. 마치 눈물이 금방이라도 쏟아질 듯한 슬픔이었습니다. 이는 그 사람의 영혼이 현재 겪고 있는 아픔이 시공간을 넘어 전달되는 현상이라고 볼 수 있습니다. 잠시 후 한 여성의 생년월일이 주어졌습니다. 정사생, 뱀의 기운을 가지고 태어난 여성. 사주를 펼쳐보는 순간 방안을 감돌던 슬픔의 정체가 서서히 드러나기 시작했습니다. 그녀의 사주에는 인정에 대한 갈망이 매우 강하게 자리 잡고 있었습니다. 다른 사람에게 인정받고 사랑받고 싶은 욕구가 너무나도 커서 평생 진정한 나를 깊숙이 숨긴 채 살아왔음을 알 수 있었습니다. 마치 가면을 쓰고 무대 위에서 연기하는 배우처럼 타인의 시선과 기대에 부응하기 위해 부단히 노력하며 자신을 채찍질하는 삶이었습니다. 결혼을 했음에도 불구하고 남편이 있어야 할 자리에 자신이 들어가 모든 것을 책임지는 가장의 운명을 짊어지고 있었습니다. 이는 단순히 생활을 책임지는 것을 넘어 가정의 모든 무게를 자신의 어깨에 짊어지고 홀로 감당해야 했음을 의미합니다. 또한 그녀의 사주에는 돈, 즉 재물에 대한 강한 욕심도 보였습니다. 하지만 이는 단순히 부를 축적하려는 욕심이 아니었습니다. 그녀에게 돈은 자신의 명예와 타인의 인정을 얻기 위한 중요한 수단이었습니다. 돈을 통해 자신의 가치를 증명하고 공허한 마음을 채우려 했던 것입니다. 하지만 할머니 신령님의 목소리는 다른 이야기를 들려주었습니다. 이는 여인의 서러움이다. 그 서러움의 근원은 깊고도 오래되었습니다. 마치 조선시대의 한 여인을 떠올리게 합니다. 가문의 대를 이어야 한다는 무거운 책임감 속에서 아들을 낳지 못해 가슴앓이하고 남편의 사랑을 받지 못해 홀로 밤을 지새우던 여인의 서러움. 이러한 전통적인 여성의 한이 그녀의 사주에 깊이 깃들어 있다는 뜻이었습니다. 신령님은 그녀가 남몰래 흘린 눈물이 모여 한강을 이루었을 것이라는 비유를 통해 그녀가 겪었을 마음고생의 깊이를 표현했습니다. 겉으로는 밝고 유쾌해 보이지만 그 이면에는 누구에게도 말 못할 외로움과 슬픔이 강물처럼 흐르고 있었던 것입니다. 그리고 눈앞에 하나의 이미지가 선명하게 펼쳐졌습니다. 불이 모두 꺼진 어둡고 적막한 방, 그 방 한가운데 놓인 거대한 침대. 하지만 그녀는 침대 중앙이 아닌 차가운 침대 끝에 위태롭게 홀로 걸터 앉아 있었습니다. 이 모습은 부부관계의 현실을 상징적으로 보여줍니다. 함께 있지만 함께가 아니며 채워지지 않는 외로움 속에서 수많은 밤을 홀로 지새웠음을 의미하는
독수공방의 형상이었습니다. 겉으로 보이는 성공과 부유함이 결코 행복의 전부가 아님을 우리는 다시 한번 깨닫게 됩니다. 아무리 많은 것을 가져도 마음이 외롭다면 그 삶은 사막 위의 고독한 섬과 같을 것입니다. 그녀는 강한 기운과 독립적인 성향 때문에 다른 사람에게 쉽게 마음을 열고 다가가기 어려웠습니다. 웬만한 남자는 그녀의 강한 기운을 감당하고 품에 안아주기 쉽지 않았을 것입니다. 결국 그녀는 모든 것을 가졌지만 가장 원했던 마음의 안식처는 얻지 못한 채 외로운 길을 걸어야 했습니다. 그렇다면 외로움의 끝은 어디일까요? 그녀의 운명은 앞으로 어떻게 흘러갈까요? 특히 그녀가 마주한 시기는 한국인들이 예로부터 인생의 큰 고비로 여겨온 아홉수였습니다. 그녀의 나이는 49. 인생의 큰 변화나 시련이 닥친다고 믿는 바로 그 시기였습니다. 위태롭게 버티고 있던 관계가 결국 깨어질 수 있는 운이 강하게 들어온 것입니다. 이 깨어짐은 여러 형태로 나타날 수 있습니다. 부부 관계의 파탄일 수도 있고 자신의 몸 건강이 무너지는 것일 수도 있습니다. 그녀의 사주에는 남편과 부모, 그리고 자기 자신을 상징하는 관의 기운의 살, 즉 해로운 기운이 겹쳐 있었습니다. 이를 관살이라 부릅니다. 다행히 부부관계의 문제로 그 애군을 먼저 맞았기에 몸이 크게 상하는 최악의 상황은 피했을 가능성이 있습니다. 하지만 침대 끝에 걸터앉은 모습은 관계가 여전히 위태롭고 아슬아슬한 상태임을 보여주었습니다. 더욱 놀라운 것은 신령님의 눈에 또 다른 궁, 즉 또 다른 집이 보였다는 점입니다. 이는 서류상으로는 부부관계를 유지하고 있을지라도 이미 마음은 떠나 각자 다른 사람과 다른 살림을 꾸리고 있을 가능성을 시사하는 강력한 암시입니다. 부부의 연은 이미 실질적으로 끝이 났다는 것입니다. 실제로 그녀는 오랜 시간 대중에게 알려지지 않았지만 이미 남편과 이혼한 상태였습니다. 27년이라는 긴 세월을 함께했지만 결국 각자의 길을 걷게 된 것입니다. 표면적인 이유는 친구처럼 지내는 것이 더 편해서라고 밝혔지만 그 이면에는 우리가 살펴본 것처럼 복합적이고 깊은 운명적 원인들이 자리 잡고 있었습니다. 아들을 낳지 못한 것에 대한 무언의 압박감과 서러움, 그리고 무엇보다 성공하면 할수록 강해지는 그녀 자신의 기운이 역설적으로 남편의 자리를 밀어냈던 것입니다. 그녀의 사주는 자신의 그릇이 채워지면 채워질수록, 즉 사회적 성공과 부가 커질수록 남자가 머물 자리가 없어지는 운명입니다. 스스로가 최고가 되어 모든 것을 이끌어야 직성이 풀리는 여장부의 기질을 타고났기에 역설적으로 전통적인 의미의 가장은 더 이상 필요 없게 된 것입니다. 이제 그녀의 미래는 어떻게 펼쳐질까요? 이별의 아픔을 딛고 새로운 행복을 찾을 수 있을까요? 안타깝게도 새로운 인연을 만나 마음의 인정을 채우는 것은 앞으로도 쉽지 않을 것으로 보입니다. 그녀의 넘치는 재물과 명예, 그리고 강한 기운을 감당할 수 있는 남자를 찾기란 매우 어렵기 때문입니다. 하지만 사업적인 성공과 연예인으로서의 명예는 앞으로 더욱 크게 빛을 발할 것입니다. 이혼의 아픔이 오히려 그녀를 자신의 일에 더 몰두하게 만드는 계기가 되어 대중의 더 큰 사랑을 받으며 자신의 분야에서 최고의 자리에 오를 운이 열려 있습니다. 활동은 더욱 활발해질 것이며 그녀의 이름은 더 널리 알려지게 될 것입니다. 다만 몇 가지 조심해야 할 점이 있습니다. 아홉수의 기운은 여전히 남아있어 예상치 못한 구설수에 휘말릴 수 있습니다. 또한 관운이 강하게 칠 때는 몸에 칼을 댈 수, 즉 수술이나 사고를 겪을 위험이 있으니 건강관리에 각별히 유의해야 합니다. 그리고 자녀와 떨어져 지낼 운도 보이는데 이는 아마도 자녀의 유학이나 독립 등으로 나타날 수 있으니 자연스러운 흐름으로 받아들이는 지혜가 필요합니다. 한 사람의 인생을 통해
우리는 운명이라는 거대한 흐름과 그 안에서 고군분투하는 인간의 모습을 엿보았습니다. 화려한 성공의 이면에는 깊은 고독과 눈물이 있었고 관계의 끝은 또 다른 시작을 위한 운명의 서막이었습니다. 그녀가 겪은 시련의 시간은 이미 수년에 걸쳐 지나왔고 이제는 모든 것을 받아들이고 대중 앞에 담담히 설 수 있게 된 것으로 보입니다. 부디 그녀가 자신의 길 위에서 더 단단해지고 일에서의 성공을 통해 진정한 자아를 실현하며 마음의 평화를 찾기를 바랍니다. 그리고 이야기를 듣는 모든 분들의 삶의 여정 위에도 따스한 위로와 축복이 항상 함께하기를 진심으로 기원합니다. 오늘 우리는 한 사람의 인생에 담긴 깊은 슬픔과 운명의 그림자에 대해 이야기해 보려 합니다. 우리가 스크린을 통해 보는 화려한 모습 뒤에 한 인간으로서 어떤 고뇌와 눈물을 숨기고 살았을까요? 한국의 전통적인 운명 철학인 사주를 통해 그 보이지 않는 마음의 풍경을 함께 따라가 보겠습니다. 오늘 이야기가 여러분의 마음에 깊은 울림을 준다면 좋아요를 통해 그 온기를 더 널리 나누어 주시고 구독으로 저희의 지적인 여정에 동행해 주시길 바랍니다. 여러분의 따뜻한 관심 하나하나가 저희가 더 깊이 있는 이야기를 만들어가는데 가장 큰 힘이 됩니다. 모든 분들의 삶에 평안과 축복이 깃들기를 기원하며 이제 시작하겠습니다. 어떤 사람의 사주를 들여다보기 전 때로는 그 사람의 기운, 즉 에너지가 먼저 느껴질 때가 있습니다. 오늘 이야기의 시작도 그러했습니다. 사주 정보를 받기 전부터 설명할 수 없는 깊은 우울감, 무언가를 이미 떠나보낸 듯한 상실감, 그리고 이제는 모든 것을 그만 내려놓고 싶다는 체념의 감정이 공간을 무겁게 채웠습니다. 마치 눈물이 금방이라도 쏟아질 듯한 슬픔이었습니다. 이는 그 사람의 영혼이 현재 겪고 있는 아픔이 시공간을 넘어 전달되는 현상이라고 볼 수 있습니다. 잠시 후 한 여성의 생년월일이 주어졌습니다. 정사생, 뱀의 기운을 가지고 태어난 여성. 사주를 펼쳐보는 순간 방안을 감돌던 슬픔의 정체가 서서히 드러나기 시작했습니다. 그녀의 사주에는 인정에 대한 갈망이 매우 강하게 자리 잡고 있었습니다. 다른 사람에게 인정받고 사랑받고 싶은 욕구가 너무나도 커서 평생 진정한 나를 깊숙이 숨긴 채 살아왔음을 알 수 있었습니다. 마치 가면을 쓰고 무대 위에서 연기하는 배우처럼 타인의 시선과 기대에 부응하기 위해 부단히 노력하며 자신을 채찍질하는 삶이었습니다. 결혼을 했음에도 불구하고 남편이 있어야 할 자리에 자신이 들어가 모든 것을 책임지는 가장의 운명을 짊어지고 있었습니다. 이는 단순히 생활을 책임지는 것을 넘어 가정의 모든 무게를 자신의 어깨에 짊어지고 홀로 감당해야 했음을 의미합니다. 또한 그녀의 사주에는 돈, 즉 재물에 대한 강한 욕심도 보였습니다. 하지만 이는 단순히 부를 축적하려는 욕심이 아니었습니다. 그녀에게 돈은 자신의 명예와 타인의 인정을 얻기 위한 중요한 수단이었습니다. 돈을 통해 자신의 가치를 증명하고 공허한 마음을 채우려 했던 것입니다. 하지만 할머니 신령님의 목소리는 다른 이야기를 들려주었습니다. 이는 여인의 서러움이다. 그 서러움의 근원은 깊고도 오래되었습니다. 마치 조선시대의 한 여인을 떠올리게 합니다. 가문의 대를 이어야 한다는 무거운 책임감 속에서 아들을 낳지 못해 가슴앓이하고 남편의 사랑을 받지 못해 홀로 밤을 지새우던 여인의 서러움. 이러한 전통적인 여성의 한이 그녀의 사주에 깊이 깃들어 있다는 뜻이었습니다. 신령님은 그녀가 남몰래 흘린 눈물이 모여 한강을 이루었을 것이라는 비유를 통해 그녀가 겪었을 마음고생의 깊이를 표현했습니다. 겉으로는 밝고 유쾌해 보이지만 그 이면에는 누구에게도 말 못할 외로움과 슬픔이 강물처럼 흐르고 있었던 것입니다. 그리고 눈앞에 하나의 이미지가 선명하게 펼쳐졌습니다. 불이 모두 꺼진 어둡고 적막한 방,
그 방 한가운데 놓인 거대한 침대. 하지만 그녀는 침대 중앙이 아닌 차가운 침대 끝에 위태롭게 홀로 걸터 앉아 있었습니다. 이 모습은 부부 관계의 현실을 상징적으로 보여줍니다. 함께 있지만 함께가 아니며 채워지지 않는 외로움 속에서 수많은 밤을 홀로 지새웠음을 의미하는 독수공방의 형상이었습니다. 겉으로 보이는 성공과 부유함이 결코 행복의 전부가 아님을 우리는 다시 한번 깨닫게 됩니다. 아무리 많은 것을 가져도 마음이 외롭다면 그 삶은 사막 위의 고독한 섬과 같을 것입니다. 그녀는 강한 기운과 독립적인 성향 때문에 다른 사람에게 쉽게 마음을 열고 다가가기 어려웠습니다. 웬만한 남자는 그녀의 강한 기운을 감당하고 품에 안아주기 쉽지 않았을 것입니다. 결국 그녀는 모든 것을 가졌지만 가장 원했던 마음의 안식처는 얻지 못한 채 외로운 길을 걸어야 했습니다. 그렇다면 외로움의 끝은 어디일까요? 그녀의 운명은 앞으로 어떻게 흘러갈까요? 특히 그녀가 마주한 시기는 한국인들이 예로부터 인생의 큰 고비로 여겨온 아홉수였습니다. 그녀의 나이는 49. 인생의 큰 변화나 시련이 닥친다고 믿는 바로 그 시기였습니다. 위태롭게 버티고 있던 관계가 결국 깨어질 수 있는 운이 강하게 들어온 것입니다. 이 깨어짐은 여러 형태로 나타날 수 있습니다. 부부 관계의 파탄일 수도 있고 자신의 몸 건강이 무너지는 것일 수도 있습니다. 그녀의 사주에는 남편과 부모, 그리고 자기 자신을 상징하는 관의 기운의 살, 즉 해로운 기운이 겹쳐 있었습니다. 이를 관살이라 부릅니다. 다행히 부부관계의 문제로 그 애군을 먼저 맞았기에 몸이 크게 상하는 최악의 상황은 피했을 가능성이 있습니다. 하지만 침대 끝에 걸터 앉은 모습은 관계가 여전히 위태롭고 아슬아슬한 상태임을 보여주었습니다. 더욱 놀라운 것은 신령님의 눈에 또 다른 궁, 즉 또 다른 집이 보였다는 점입니다. 이는 서류상으로는 부부관계를 유지하고 있을지라도 이미 마음은 떠나 각자 다른 사람과 다른 살림을 꾸리고 있을 가능성을 시사하는 강력한 암시입니다. 부부의 연은 이미 실질적으로 끝이 났다는 것입니다. 실제로 그녀는 오랜 시간 대중에게 알려지지 않았지만 이미 남편과 이혼한 상태였습니다. 27년이라는 긴 세월을 함께했지만 결국 각자의 길을 걷게 된 것입니다. 표면적인 이유는 친구처럼 지내는 것이 더 편해서라고 밝혔지만 그 이면에는 우리가 살펴본 것처럼 복합적이고 깊은 운명적 원인들이 자리 잡고 있었습니다. 아들을 낳지 못한 것에 대한 무언의 압박감과 서러움, 그리고 무엇보다 성공하면 할수록 강해지는 그녀 자신의 기운이 역설적으로 남편의 자리를 밀어냈던 것입니다. 그녀의 사주는 자신의 그릇이 채워지면 채워질수록, 즉 사회적 성공과 부가 커질수록 남자가 머물 자리가 없어지는 운명입니다. 스스로가 최고가 되어 모든 것을 이끌어야 직성이 풀리는 여장부의 기질을 타고났기에 역설적으로 전통적인 의미의 가장은 더 이상 필요 없게 된 것입니다. 이제 그녀의 미래는 어떻게 펼쳐질까요? 이별의 아픔을 딛고 새로운 행복을 찾을 수 있을까요? 안타깝게도 새로운 인연을 만나 마음의 인정을 채우는 것은 앞으로도 쉽지 않을 것으로 보입니다. 그녀의 넘치는 재물과 명예, 그리고 강한 기운을 감당할 수 있는 남자를 찾기란 매우 어렵기 때문입니다. 하지만 사업적인 성공과 연예인으로서의 명예는 앞으로 더욱 크게 빛을 발할 것입니다. 이혼의 아픔이 오히려 그녀를 자신의 일에 더 몰두하게 만드는 계기가 되어 대중의 더 큰 사랑을 받으며 자신의 분야에서 최고의 자리에 오를 운이 열려 있습니다. 활동은 더욱 활발해질 것이며 그녀의 이름은 더 널리 알려지게 될 것입니다. 다만 몇 가지 조심해야 할 점이 있습니다. 아홉수의 기운은 여전히 남아있어 예상치 못한 구설수에 휘말릴 수 있습니다.
또한 관운이 강하게 칠 때는 몸에 칼을 댈 수, 즉 수술이나 사고를 겪을 위험이 있으니 건강관리에 각별히 유의해야 합니다. 그리고 자녀와 떨어져 지낼 운도 보이는데 이는 아마도 자녀의 유학이나 독립 등으로 나타날 수 있으니 자연스러운 흐름으로 받아들이는 지혜가 필요합니다. 한 사람의 인생을 통해 우리는 운명이라는 거대한 흐름과 그 안에서 고군분투하는 인간의 모습을 엿보았습니다. 화려한 성공의 이면에는 깊은 고독과 눈물이 있었고 관계의 끝은 또 다른 시작을 위한 운명의 서막이었습니다. 그녀가 겪은 시련의 시간은 이미 수년에 걸쳐 지나왔고 이제는 모든 것을 받아들이고 대중 앞에 담담히 설 수 있게 된 것으로 보입니다. 부디 그녀가 자신의 길 위에서 더 단단해지고 일에서의 성공을 통해 진정한 자아를 실현하며 마음의 평화를 찾기를 바랍니다. 그리고 이야기를 듣는 모든 분들의 삶의 여정 위에도 따스한 위로와 축복이 항상 함께하기를 진심으로 기원합니다. 오늘 우리는 한 사람의 인생에 담긴 깊은 슬픔과 운명의 그림자에 대해 이야기해 보려 합니다. 우리가 스크린을 통해 보는 화려한 모습 뒤에 한 인간으로서 어떤 고뇌와 눈물을 숨기고 살았을까요? 한국의 전통적인 운명 철학인 사주를 통해 그 보이지 않는 마음의 풍경을 함께 따라가 보겠습니다. 오늘 이야기가 여러분의 마음에 깊은 울림을 준다면 좋아요를 통해 그 온기를 더 널리 나누어 주시고 구독으로 저희의 지적인 여정에 동행해 주시길 바랍니다. 여러분의 따뜻한 관심 하나하나가 저희가 더 깊이 있는 이야기를 만들어가는데 가장 큰 힘이 됩니다. 모든 분들의 삶에 평안과 축복이 깃들기를 기원하며 이제 시작하겠습니다. 어떤 사람의 사주를 들여다보기 전 때로는 그 사람의 기운, 즉 에너지가 먼저 느껴질 때가 있습니다. 오늘 이야기의 시작도 그러했습니다. 사주 정보를 받기 전부터 설명할 수 없는 깊은 우울감, 무언가를 이미 떠나보낸 듯한 상실감, 그리고 이제는 모든 것을 그만 내려놓고 싶다는 체념의 감정이 공간을 무겁게 채웠습니다. 마치 눈물이 금방이라도 쏟아질 듯한 슬픔이었습니다. 이는 그 사람의 영혼이 현재 겪고 있는 아픔이 시공간을 넘어 전달되는 현상이라고 볼 수 있습니다. 잠시 후 한 여성의 생년월일이 주어졌습니다. 정사생, 뱀의 기운을 가지고 태어난 여성. 사주를 펼쳐보는 순간 방안을 감돌던 슬픔의 정체가 서서히 드러나기 시작했습니다. 그녀의 사주에는 인정에 대한 갈망이 매우 강하게 자리 잡고 있었습니다. 다른 사람에게 인정받고 사랑받고 싶은 욕구가 너무나도 커서 평생 진정한 나를 깊숙이 숨긴 채 살아왔음을 알 수 있었습니다. 마치 가면을 쓰고 무대 위에서 연기하는 배우처럼 타인의 시선과 기대에 부응하기 위해 부단히 노력하며 자신을 채찍질하는 삶이었습니다. 결혼을 했음에도 불구하고 남편이 있어야 할 자리에 자신이 들어가 모든 것을 책임지는 가장의 운명을 짊어지고 있었습니다. 이는 단순히 생활을 책임지는 것을 넘어 가정의 모든 무게를 자신의 어깨에 짊어지고 홀로 감당해야 했음을 의미합니다. 또한 그녀의 사주에는 돈, 즉 재물에 대한 강한 욕심도 보였습니다. 하지만 이는 단순히 부를 축적하려는 욕심이 아니었습니다. 그녀에게 돈은 자신의 명예와 타인의 인정을 얻기 위한 중요한 수단이었습니다. 돈을 통해 자신의 가치를 증명하고 공허한 마음을 채우려 했던 것입니다. 하지만 할머니 신령님의 목소리는 다른 이야기를 들려주었습니다. 이는 여인의 서러움이다. 그 서러움의 근원은 깊고도 오래되었습니다. 마치 조선시대의 한 여인을 떠올리게 합니다. 가문의 대를 이어야 한다는 무거운 책임감 속에서 아들을 낳지 못해 가슴앓이하고 남편의 사랑을 받지 못해 홀로 밤을 지새우던 여인의 서러움. 이러한 전통적인 여성의 한이 그녀의 사주에 깊이 깃들어 있다는 뜻이었습니다. 신령님은 그녀가 남몰래 흘린 눈물이 모여
한강을 이루었을 것이라는 비유를 통해 그녀가 겪었을 마음고생의 깊이를 표현했습니다. 겉으로는 밝고 유쾌해 보이지만 그 이면에는 누구에게도 말 못할 외로움과 슬픔이 강물처럼 흐르고 있었던 것입니다. 그리고 눈앞에 하나의 이미지가 선명하게 펼쳐졌습니다. 불이 모두 꺼진 어둡고 적막한 방, 그 방 한가운데 놓인 거대한 침대. 하지만 그녀는 침대 중앙이 아닌 차가운 침대 끝에 위태롭게 홀로 걸터 앉아 있었습니다. 이 모습은 부부관계의 현실을 상징적으로 보여줍니다. 함께 있지만 함께가 아니며 채워지지 않는 외로움 속에서 수많은 밤을 홀로 지새웠음을 의미하는 독수공방의 형상이었습니다. 겉으로 보이는 성공과 부유함이 결코 행복의 전부가 아님을 우리는 다시 한번 깨닫게 됩니다. 아무리 많은 것을 가져도 마음이 외롭다면 그 삶은 사막 위의 고독한 섬과 같을 것입니다. 그녀는 강한 기운과 독립적인 성향 때문에 다른 사람에게 쉽게 마음을 열고 다가가기 어려웠습니다. 웬만한 남자는 그녀의 강한 기운을 감당하고 품에 안아주기 쉽지 않았을 것입니다. 결국 그녀는 모든 것을 가졌지만 가장 원했던 마음의 안식처는 얻지 못한 채 외로운 길을 걸어야 했습니다. 그렇다면 외로움의 끝은 어디일까요? 그녀의 운명은 앞으로 어떻게 흘러갈까요? 특히 그녀가 마주한 시기는 한국인들이 예로부터 인생의 큰 고비로 여겨온 아홉수였습니다. 그녀의 나이는 49. 인생의 큰 변화나 시련이 닥친다고 믿는 바로 그 시기였습니다. 위태롭게 버티고 있던 관계가 결국 깨어질 수 있는 운이 강하게 들어온 것입니다. 이 깨어짐은 여러 형태로 나타날 수 있습니다. 부부 관계의 파탄일 수도 있고 자신의 몸 건강이 무너지는 것일 수도 있습니다. 그녀의 사주에는 남편과 부모, 그리고 자기 자신을 상징하는 관의 기운의 살, 즉 해로운 기운이 겹쳐 있었습니다. 이를 관살이라 부릅니다. 다행히 부부관계의 문제로 그 애군을 먼저 맞았기에 몸이 크게 상하는 최악의 상황은 피했을 가능성이 있습니다. 하지만 침대 끝에 걸터 앉은 모습은 관계가 여전히 위태롭고 아슬아슬한 상태임을 보여주었습니다. 더욱 놀라운 것은 신령님의 눈에 또 다른 궁, 즉 또 다른 집이 보였다는 점입니다. 이는 서류상으로는 부부관계를 유지하고 있을지라도 이미 마음은 떠나 각자 다른 사람과 다른 살림을 꾸리고 있을 가능성을 시사하는 강력한 암시입니다. 부부의 연은 이미 실질적으로 끝이 났다는 것입니다. 실제로 그녀는 오랜 시간 대중에게 알려지지 않았지만 이미 남편과 이혼한 상태였습니다. 27년이라는 긴 세월을 함께했지만 결국 각자의 길을 걷게 된 것입니다. 표면적인 이유는 친구처럼 지내는 것이 더 편해서라고 밝혔지만 그 이면에는 우리가 살펴본 것처럼 복합적이고 깊은 운명적 원인들이 자리 잡고 있었습니다. 아들을 낳지 못한 것에 대한 무언의 압박감과 서러움, 그리고 무엇보다 성공하면 할수록 강해지는 그녀 자신의 기운이 역설적으로 남편의 자리를 밀어냈던 것입니다. 그녀의 사주는 자신의 그릇이 채워지면 채워질수록, 즉 사회적 성공과 부가 커질수록 남자가 머물 자리가 없어지는 운명입니다. 스스로가 최고가 되어 모든 것을 이끌어야 직성이 풀리는 여장부의 기질을 타고났기에 역설적으로 전통적인 의미의 가장은 더 이상 필요 없게 된 것입니다. 이제 그녀의 미래는 어떻게 펼쳐질까요? 이별의 아픔을 딛고 새로운 행복을 찾을 수 있을까요? 안타깝게도 새로운 인연을 만나 마음의 인정을 채우는 것은 앞으로도 쉽지 않을 것으로 보입니다. 그녀의 넘치는 재물과 명예, 그리고 강한 기운을 감당할 수 있는 남자를 찾기란 매우 어렵기 때문입니다. 하지만 사업적인 성공과 연예인으로서의 명예는 앞으로 더욱 크게 빛을 발할 것입니다. 이혼의 아픔이 오히려 그녀를 자신의 일에 더 몰두하게 만드는 계기가 되어
대중의 더 큰 사랑을 받으며 자신의 분야에서 최고의 자리에 오를 운이 열려 있습니다. 활동은 더욱 활발해질 것이며 그녀의 이름은 더 널리 알려지게 될 것입니다. 다만 몇 가지 조심해야 할 점이 있습니다. 9수의 기운은 여전히 남아있어 예상치 못한 구설수에 휘말릴 수 있습니다. 또한 관운이 강하게 칠 때는 몸에 칼을 댈 수, 즉 수술이나 사고를 겪을 위험이 있으니 건강관리에 각별히 유의해야 합니다. 그리고 자녀와 떨어져 지낼 운도 보이는데 이는 아마도 자녀의 유학이나 독립 등으로 나타날 수 있으니 자연스러운 흐름으로 받아들이는 지혜가 필요합니다. 한 사람의 인생을 통해 우리는 운명이라는 거대한 흐름과 그 안에서 고군분투하는 인간의 모습을 엿보았습니다. 화려한 성공의 이면에는 깊은 고독과 눈물이 있었고 관계의 끝은 또 다른 시작을 위한 운명의 서막이었습니다. 그녀가 겪은 시련의 시간은 이미 수년에 걸쳐 지나왔고 이제는 모든 것을 받아들이고 대중 앞에 담담히 설 수 있게 된 것으로 보입니다. 부디 그녀가 자신의 길 위에서 더 단단해지고 일에서의 성공을 통해 진정한 자아를 실현하며 마음의 평화를 찾기를 바랍니다. 그리고 이야기를 듣는 모든 분들의 삶의 여정 위에도 따스한 위로와 축복이 항상 함께하기를 진심으로 기원합니다. 오늘 우리는 한 사람의 인생에 담긴 깊은 슬픔과 운명의 그림자에 대해 이야기해 보려 합니다. 우리가 스크린을 통해 보는 화려한 모습 뒤에 한 인간으로서 어떤 고뇌와 눈물을 숨기고 살았을까요? 한국의 전통적인 운명 철학인 사주를 통해 그 보이지 않는 마음의 풍경을 함께 따라가 보겠습니다. 오늘 이야기가 여러분의 마음에 깊은 울림을 준다면 좋아요를 통해 그 온기를 더 널리 나누어 주시고 구독으로 저희의 지적인 여정에 동행해 주시길 바랍니다. 여러분의 따뜻한 관심 하나하나가 저희가 더 깊이 있는 이야기를 만들어가는데 가장 큰 힘이 됩니다. 모든 분들의 삶에 평안과 축복이 깃들기를 기원하며 이제 시작하겠습니다. 어떤 사람의 사주를 들여다보기 전 때로는 그 사람의 기운, 즉 에너지가 먼저 느껴질 때가 있습니다. 오늘 이야기의 시작도 그러했습니다. 사주 정보를 받기 전부터 설명할 수 없는 깊은 우울감, 무언가를 이미 떠나보낸 듯한 상실감, 그리고 이제는 모든 것을 그만 내려놓고 싶다는 체념의 감정이 공간을 무겁게 채웠습니다. 마치 눈물이 금방이라도 쏟아질 듯한 슬픔이었습니다. 이는 그 사람의 영혼이 현재 겪고 있는 아픔이 시공간을 넘어 전달되는 현상이라고 볼 수 있습니다. 잠시 후 한 여성의 생년월일이 주어졌습니다. 정사생, 뱀의 기운을 가지고 태어난 여성. 사주를 펼쳐보는 순간 방안을 감돌던 슬픔의 정체가 서서히 드러나기 시작했습니다. 그녀의 사주에는 인정에 대한 갈망이 매우 강하게 자리 잡고 있었습니다. 다른 사람에게 인정받고 사랑받고 싶은 욕구가 너무나도 커서 평생 진정한 나를 깊숙이 숨긴 채 살아왔음을 알 수 있었습니다. 마치 가면을 쓰고 무대 위에서 연기하는 배우처럼 타인의 시선과 기대에 부응하기 위해 부단히 노력하며 자신을 채찍질하는 삶이었습니다. 결혼을 했음에도 불구하고 남편이 있어야 할 자리에 자신이 들어가 모든 것을 책임지는 가장의 운명을 짊어지고 있었습니다. 이는 단순히 생활을 책임지는 것을 넘어 가정의 모든 무게를 자신의 어깨에 짊어지고 홀로 감당해야 했음을 의미합니다. 또한 그녀의 사주에는 돈, 즉 재물에 대한 강한 욕심도 보였습니다. 하지만 이는 단순히 부를 축적하려는 욕심이 아니었습니다. 그녀에게 돈은 자신의 명예와 타인의 인정을 얻기 위한 중요한 수단이었습니다. 돈을 통해 자신의 가치를 증명하고 공허한 마음을 채우려 했던 것입니다. 하지만 할머니 신령님의 목소리는 다른 이야기를 들려주었습니다. 이는 여인의 서러움이다. 그 서러움의 근원은 깊고도 오래되었습니다.
마치 조선시대의 한 여인을 떠올리게 합니다. 가문의 대를 이어야 한다는 무거운 책임감 속에서 아들을 낳지 못해 가슴앓이하고 남편의 사랑을 받지 못해 홀로 밤을 지새우던 여인의 서러움. 이러한 전통적인 여성의 한이 그녀의 사주에 깊이 깃들어 있다는 뜻이었습니다. 신령님은 그녀가 남몰래 흘린 눈물이 모여 한강을 이루었을 것이라는 비유를 통해 그녀가 겪었을 마음고생의 깊이를 표현했습니다. 겉으로는 밝고 유쾌해 보이지만 그 이면에는 누구에게도 말 못할 외로움과 슬픔이 강물처럼 흐르고 있었던 것입니다. 그리고 눈앞에 하나의 이미지가 선명하게 펼쳐졌습니다. 불이 모두 꺼진 어둡고 적막한 방, 그 방 한가운데 놓인 거대한 침대. 하지만 그녀는 침대 중앙이 아닌 차가운 침대 끝에 위태롭게 홀로 걸터 앉아 있었습니다. 이 모습은 부부관계의 현실을 상징적으로 보여줍니다. 함께 있지만 함께가 아니며 채워지지 않는 외로움 속에서 수많은 밤을 홀로 지새웠음을 의미하는 독수공방의 형상이었습니다. 겉으로 보이는 성공과 부유함이 결코 행복의 전부가 아님을 우리는 다시 한번 깨닫게 됩니다. 아무리 많은 것을 가져도 마음이 외롭다면 그 삶은 사막 위의 고독한 섬과 같을 것입니다. 그녀는 강한 기운과 독립적인 성향 때문에 다른 사람에게 쉽게 마음을 열고 다가가기 어려웠습니다. 웬만한 남자는 그녀의 강한 기운을 감당하고 품에 안아주기 쉽지 않았을 것입니다. 결국 그녀는 모든 것을 가졌지만 가장 원했던 마음의 안식처는 얻지 못한 채 외로운 길을 걸어야 했습니다. 그렇다면 외로움의 끝은 어디일까요? 그녀의 운명은 앞으로 어떻게 흘러갈까요? 특히 그녀가 마주한 시기는 한국인들이 예로부터 인생의 큰 고비로 여겨온 아홉수였습니다. 그녀의 나이는 49. 인생의 큰 변화나 시련이 닥친다고 믿는 바로 그 시기였습니다. 위태롭게 버티고 있던 관계가 결국 깨어질 수 있는 운이 강하게 들어온 것입니다. 이 깨어짐은 여러 형태로 나타날 수 있습니다. 부부 관계의 파탄일 수도 있고 자신의 몸 건강이 무너지는 것일 수도 있습니다. 그녀의 사주에는 남편과 부모, 그리고 자기 자신을 상징하는 관의 기운의 살, 즉 해로운 기운이 겹쳐 있었습니다. 이를 관살이라 부릅니다. 다행히 부부관계의 문제로 그 애군을 먼저 맞았기에 몸이 크게 상하는 최악의 상황은 피했을 가능성이 있습니다. 하지만 침대 끝에 걸터 앉은 모습은 관계가 여전히 위태롭고 아슬아슬한 상태임을 보여주었습니다. 더욱 놀라운 것은 신령님의 눈에 또 다른 궁, 즉 또 다른 집이 보였다는 점입니다. 이는 서류상으로는 부부관계를 유지하고 있을지라도 이미 마음은 떠나 각자 다른 사람과 다른 살림을 꾸리고 있을 가능성을 시사하는 강력한 암시입니다. 부부의 연은 이미 실질적으로 끝이 났다는 것입니다. 실제로 그녀는 오랜 시간 대중에게 알려지지 않았지만 이미 남편과 이혼한 상태였습니다. 27년이라는 긴 세월을 함께했지만 결국 각자의 길을 걷게 된 것입니다. 표면적인 이유는 친구처럼 지내는 것이 더 편해서라고 밝혔지만 그 이면에는 우리가 살펴본 것처럼 복합적이고 깊은 운명적 원인들이 자리 잡고 있었습니다. 아들을 낳지 못한 것에 대한 무언의 압박감과 서러움, 그리고 무엇보다 성공하면 할수록 강해지는 그녀 자신의 기운이 역설적으로 남편의 자리를 밀어냈던 것입니다. 그녀의 사주는 자신의 그릇이 채워지면 채워질수록, 즉 사회적 성공과 부가 커질수록 남자가 머물 자리가 없어지는 운명입니다. 스스로가 최고가 되어 모든 것을 이끌어야 직성이 풀리는 여장부의 기질을 타고났기에 역설적으로 전통적인 의미의 가장은 더 이상 필요 없게 된 것입니다. 이제 그녀의 미래는 어떻게 펼쳐질까요? 이별의 아픔을 딛고 새로운 행복을 찾을 수 있을까요? 안타깝게도 새로운 인연을 만나 마음의 인정을 채우는 것은
앞으로도 쉽지 않을 것으로 보입니다. 그녀의 넘치는 재물과 명예, 그리고 강한 기운을 감당할 수 있는 남자를 찾기란 매우 어렵기 때문입니다. 하지만 사업적인 성공과 연예인으로서의 명예는 앞으로 더욱 크게 빛을 발할 것입니다. 이혼의 아픔이 오히려 그녀를 자신의 일에 더 몰두하게 만드는 계기가 되어 대중의 더 큰 사랑을 받으며 자신의 분야에서 최고의 자리에 오를 운이 열려 있습니다. 활동은 더욱 활발해질 것이며 그녀의 이름은 더 널리 알려지게 될 것입니다. 다만 몇 가지 조심해야 할 점이 있습니다. 아홉수의 기운은 여전히 남아있어 예상치 못한 구설수에 휘말릴 수 있습니다. 또한 관운이 강하게 칠 때는 몸에 칼을 댈 수, 즉 수술이나 사고를 겪을 위험이 있으니 건강관리에 각별히 유의해야 합니다. 그리고 자녀와 떨어져 지낼 운도 보이는데 이는 아마도 자녀의 유학이나 독립 등으로 나타날 수 있으니 자연스러운 흐름으로 받아들이는 지혜가 필요합니다. 한 사람의 인생을 통해 우리는 운명이라는 거대한 흐름과 그 안에서 고군분투하는 인간의 모습을 엿보았습니다. 화려한 성공의 이면에는 깊은 고독과 눈물이 있었고 관계의 끝은 또 다른 시작을 위한 운명의 서막이었습니다. 그녀가 겪은 시련의 시간은 이미 수년에 걸쳐 지나왔고 이제는 모든 것을 받아들이고 대중 앞에 담담히 설 수 있게 된 것으로 보입니다. 부디 그녀가 자신의 길 위에서 더 단단해지고 일에서의 성공을 통해 진정한 자아를 실현하며 마음의 평화를 찾기를 바랍니다. 그리고 이야기를 듣는 모든 분들의 삶의 여정 위에도 따스한 위로와 축복이 항상 함께하기를 진심으로 기원합니다. 오늘 우리는 한 사람의 인생에 담긴 깊은 슬픔과 운명의 그림자에 대해 이야기해 보려 합니다. 우리가 스크린을 통해 보는 화려한 모습 뒤에 한 인간으로서 어떤 고뇌와 눈물을 숨기고 살았을까요? 한국의 전통적인 운명 철학인 사주를 통해 그 보이지 않는 마음의 풍경을 함께 따라가 보겠습니다. 오늘 이야기가 여러분의 마음에 깊은 울림을 준다면 좋아요를 통해 그 온기를 더 널리 나누어 주시고 구독으로 저희의 지적인 여정에 동행해 주시길 바랍니다. 여러분의 따뜻한 관심 하나하나가 저희가 더 깊이 있는 이야기를 만들어가는데 가장 큰 힘이 됩니다. 모든 분들의 삶에 평안과 축복이 깃들기를 기원하며 이제 시작하겠습니다. 어떤 사람의 사주를 들여다보기 전 때로는 그 사람의 기운, 즉 에너지가 먼저 느껴질 때가 있습니다. 오늘 이야기의 시작도 그러했습니다. 사주 정보를 받기 전부터 설명할 수 없는 깊은 우울감, 무언가를 이미 떠나보낸 듯한 상실감, 그리고 이제는 모든 것을 그만 내려놓고 싶다는 체념의 감정이 공간을 무겁게 채웠습니다. 마치 눈물이 금방이라도 쏟아질 듯한 슬픔이었습니다. 이는 그 사람의 영혼이 현재 겪고 있는 아픔이 시공간을 넘어 전달되는 현상이라고 볼 수 있습니다. 잠시 후 한 여성의 생년월일이 주어졌습니다. 정사생, 뱀의 기운을 가지고 태어난 여성. 사주를 펼쳐보는 순간 방안을 감돌던 슬픔의 정체가 서서히 드러나기 시작했습니다. 그녀의 사주에는 인정에 대한 갈망이 매우 강하게 자리 잡고 있었습니다. 다른 사람에게 인정받고 사랑받고 싶은 욕구가 너무나도 커서 평생 진정한 나를 깊숙이 숨긴 채 살아왔음을 알 수 있었습니다. 마치 가면을 쓰고 무대 위에서 연기하는 배우처럼 타인의 시선과 기대에 부응하기 위해 부단히 노력하며 자신을 채찍질하는 삶이었습니다. 결혼을 했음에도 불구하고 남편이 있어야 할 자리에 자신이 들어가 모든 것을 책임지는 가장의 운명을 짊어지고 있었습니다. 이는 단순히 생활을 책임지는 것을 넘어 가정의 모든 무게를 자신의 어깨에 짊어지고 홀로 감당해야 했음을 의미합니다. 또한 그녀의 사주에는 돈, 즉 재물에 대한 강한 욕심도 보였습니다. 하지만 이는 단순히 부를 축적하려는 욕심이 아니었습니다. 그녀에게 돈은
자신의 명예와 타인의 인정을 얻기 위한 중요한 수단이었습니다. 돈을 통해 자신의 가치를 증명하고 공허한 마음을 채우려 했던 것입니다. 하지만 할머니 신령님의 목소리는 다른 이야기를 들려주었습니다. 이는 여인의 서러움이다. 그 서러움의 근원은 깊고도 오래되었습니다. 마치 조선시대의 한 여인을 떠올리게 합니다. 가문의 대를 이어야 한다는 무거운 책임감 속에서 아들을 낳지 못해 가슴앓이하고 남편의 사랑을 받지 못해 홀로 밤을 지새우던 여인의 서러움. 이러한 전통적인 여성의 한이 그녀의 사주에 깊이 깃들어 있다는 뜻이었습니다. 신령님은 그녀가 남몰래 흘린 눈물이 모여 한강을 이루었을 것이라는 비유를 통해 그녀가 겪었을 마음고생의 깊이를 표현했습니다. 겉으로는 밝고 유쾌해 보이지만 그 이면에는 누구에게도 말 못할 외로움과 슬픔이 강물처럼 흐르고 있었던 것입니다. 그리고 눈앞에 하나의 이미지가 선명하게 펼쳐졌습니다. 불이 모두 꺼진 어둡고 적막한 방, 그 방 한가운데 놓인 거대한 침대. 하지만 그녀는 침대 중앙이 아닌 차가운 침대 끝에 위태롭게 홀로 걸터 앉아 있었습니다. 이 모습은 부부관계의 현실을 상징적으로 보여줍니다. 함께 있지만 함께가 아니며 채워지지 않는 외로움 속에서 수많은 밤을 홀로 지새웠음을 의미하는 독수공방의 형상이었습니다. 겉으로 보이는 성공과 부유함이 결코 행복의 전부가 아님을 우리는 다시 한번 깨닫게 됩니다. 아무리 많은 것을 가져도 마음이 외롭다면 그 삶은 사막 위의 고독한 섬과 같을 것입니다. 그녀는 강한 기운과 독립적인 성향 때문에 다른 사람에게 쉽게 마음을 열고 다가가기 어려웠습니다. 웬만한 남자는 그녀의 강한 기운을 감당하고 품에 안아주기 쉽지 않았을 것입니다. 결국 그녀는 모든 것을 가졌지만 가장 원했던 마음의 안식처는 얻지 못한 채 외로운 길을 걸어야 했습니다. 그렇다면 외로움의 끝은 어디일까요? 그녀의 운명은 앞으로 어떻게 흘러갈까요? 특히 그녀가 마주한 시기는 한국인들이 예로부터 인생의 큰 고비로 여겨온 아홉수였습니다. 그녀의 나이는 49. 인생의 큰 변화나 시련이 닥친다고 믿는 바로 그 시기였습니다. 위태롭게 버티고 있던 관계가 결국 깨어질 수 있는 운이 강하게 들어온 것입니다. 이 깨어짐은 여러 형태로 나타날 수 있습니다. 부부 관계의 파탄일 수도 있고 자신의 몸 건강이 무너지는 것일 수도 있습니다. 그녀의 사주에는 남편과 부모, 그리고 자기 자신을 상징하는 관의 기운의 살, 즉 해로운 기운이 겹쳐 있었습니다. 이를 관살이라 부릅니다. 다행히 부부관계의 문제로 그 애군을 먼저 맞았기에 몸이 크게 상하는 최악의 상황은 피했을 가능성이 있습니다. 하지만 침대 끝에 걸터 앉은 모습은 관계가 여전히 위태롭고 아슬아슬한 상태임을 보여주었습니다. 더욱 놀라운 것은 신령님의 눈에 또 다른 궁, 즉 또 다른 집이 보였다는 점입니다. 이는 서류상으로는 부부관계를 유지하고 있을지라도 이미 마음은 떠나 각자 다른 사람과 다른 살림을 꾸리고 있을 가능성을 시사하는 강력한 암시입니다. 부부의 연은 이미 실질적으로 끝이 났다는 것입니다. 실제로 그녀는 오랜 시간 대중에게 알려지지 않았지만 이미 남편과 이혼한 상태였습니다. 27년이라는 긴 세월을 함께했지만 결국 각자의 길을 걷게 된 것입니다. 표면적인 이유는 친구처럼 지내는 것이 더 편해서라고 밝혔지만 그 이면에는 우리가 살펴본 것처럼 복합적이고 깊은 운명적 원인들이 자리 잡고 있었습니다. 아들을 낳지 못한 것에 대한 무언의 압박감과 서러움, 그리고 무엇보다 성공하면 할수록 강해지는 그녀 자신의 기운이 역설적으로 남편의 자리를 밀어냈던 것입니다. 그녀의 사주는 자신의 그릇이 채워지면 채워질수록, 즉 사회적 성공과 부가 커질수록 남자가 머물 자리가 없어지는 운명입니다.
스스로가 최고가 되어 모든 것을 이끌어야 직성이 풀리는 여장부의 기질을 타고났기에 역설적으로 전통적인 의미의 가장은 더 이상 필요 없게 된 것입니다. 이제 그녀의 미래는 어떻게 펼쳐질까요?